오늘 오후 부산 지역에 돌풍과 함께 낙뢰를 동반한 폭우가 쏟아졌습니다. 불과 30분 남짓한 시간 동안이었는데요. 도심 곳곳에 피해가 속출했습니다. 김종호 기자가 보도합니다. 15층 높이로 우뚝 솟아있던 크레인이 맥없이 쓰러졌습니다. 쓰러진 크레인과 함께 추락한 인근 상가 에어컨 실외기에 주변 차량 7대가 부서지는 아찔한 광경이 연출됐습니다. 다행히 주변에 사람이 없어 큰 피해로 이어지지는 않았습니다. 오후 2시 10분 무렵에 벌어진 일인데 비슷한 시각 부산 동서고가로에서는 강풍에 떨어진 간판에 가로등이 쓰러지면서 도로가 막히는 일도 있었습니다. 뿐만 아니라 부산 지역 곳곳에서 주차타워 외벽이 떨어져 나갔다, 간판이 떨어질 것 같다는 등의 강풍 피해 신고가 이어졌습니다. 낙뢰와 폭우 피해도 있었습니다. 부산 도시철도 2호선에서는 전동차에 정전이 생겨 승객이 대피하는 일이 있었고, 안락교차로 등 주요 도로에서는 신호기가 멈춰 교통 혼잡이 빚어졌습니다. 또 집중호우로 저지대 가구나 도로에 침수 피해가 나기도 했습니다. 오후 들어서도 하늘이 맑았던 부산. 오후 2시를 지나면서 함께 찾아온 돌풍과 벼락, 장대비가 시민들을 깜짝 놀라게 하고 곳곳에 생채기를 남겼습니다. YTN 김종호입니다.